สวัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มื้อนี้มาพบกับช่องสาวมานอนคือเก่าพี่น้อง คนเก่าคนเดิม เพิ่มเติมคือความแซ่บ มื้อนี้ได้อีหยังสู่พี่น้องกิน กินง่ายๆ ค่ะ มื้อนี้พี่น้อง บ่ได้เฮ็ดอีหยังสู่พี่น้องกิน อากาศก็บ่ค่อยดีค่ะ ฝนตก บักเห็บลงนะคะ สองมื้อมาอากาศดี แต่วันนี้กับพรุ่งนี้อากาศจะไม่ดีค่ะ ได้อีหยังสู่พี่น้องกินค่ะพี่น้อง ได้ลวกผักปลาแห้งมาจากบ้านเฮาเนาะ เอื้อยฝากมาให้ แจ่วบองค่ะพี่น้อง ไข่เจียว นี่ละอาหารที่กินยามใดก็แซ่บพี่น้อง กินยามใดคิดฮอดบ้านมากๆ แจ่วบอง ผักลวก ยุ่งเหยิงพี่น้อง ตอบคอมเมนต์ช้า หรือว่าจั่งใดช้าก็อย่าว่ากันเด้อพี่น้อง สาวบ้านนอนเฮ็ดหลายอย่าง สมองก็บ่สั่งงาน กินซ่ำนี้คืออาหารเลิศหรูเลยพี่น้อง แซลมอนมักจั่งซี้ แจ่วบอง ทอดไข่ ปลาแห้ง สดอยู่นี่ค่ะ คนอยู่เมืองนอกได้กินแจ่วบองมีความสุขค่ะ แซ่บค่ะ กินยามใดก็แซ่บ เมนูสิ อาหารลาวๆ บ้านเฮา ว่าเป็นช่วงฤดูใบไม้ผลิเนาะ บ่แม่นหลินะ กำลังปง บ้านเฮาว่าไง ฝนตกแน่ แดดแน่ มื้อนี้หนาว อาหารฤดูสาวนวลคือจั่งซี้ค่ะ ไข่เจียว แจ่วบอง ลวกผัก อาหารเลิศหรูแต่ละคนบ่คือกันเนาะพี่น้อง ยุคสมัยมันก็เปลี่ยนไป ขอขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ จั่งใดก็อย่าถิ่มอย่าปากันเด้อพี่น้อง ช่วงนี้ว่ายุ่งคักบ่ ยุ่งคักพี่น้อง เดี๋ยวมื้อใดประสบผลสำเร็จมา สาววันนอนสิมาเว้าสู่ฟังเนาะ จั่งใดก็ให้กำลังใจสาววันนอนไปเรื่อยๆ เด้อพี่น้อง อันใดที่สาววันนอนเฮ็ดผิดพลาดประการใดเนาะ เว้าบ่สุภาพ กินบ่สุภาพ ก็ขอโทษขออภัยพี่น้อง จั่งใดก็ให้กำลังใจกันไปโดนๆ พี่น้อง ขอบคุณมากค่ะ เจอกันคลิปหน้าพี่น้อง บ๊ายบาย